วัสดีพี่น้องชาวยูทูบค่ะ มาเก็บเห็ดนางฟ้า นางฟ้าฝรั่ง ก็เลยมาถ่ายให้เบิ่งเด้อค่ะ มาเบิ่งกันว่ามันเป็นแบบใดนะ อุ๊ย โอ้ย อันนั้นเห็ดอีหยังน่ะ เห็ดฝรั่งขี้นกตัวนั้นน่ะ เห็ดถั่วฝรั่ง เออ เห็ดถั่วฝรั่ง แต่ว่าข้อยบ่เอา ข้อยสิเอาเห็ดอันนี้ เห็ดนางฟ้า เป็นหยังคือเอิ้นว่าเห็ดนางฟ้า รสชาติมันคือกันกับเห็ดนางฟ้าบ้านเฮาเนาะค่ะ ก็เลยเอิ้นว่าเห็ดนางฟ้า นี่ มันสิเป็นแบบนี้ มันสิอยู่ตามพงหญ้าตามหยังสิ ต้องเคลียร์หาเอา เต็มเลยพี่น้อง แถวนั้น แถวนั้นเต็มเลย หญ้ามันปิด หญ้ามันปิดคือจั่งขาวๆจั่งสิ นี่ เฮาต้องแหวกหาเอา No niin, ottaa sitä siihen. เฮาต้องแหวกหาเอา นี่ ข้อยนั่งอยู่นี่แหละ เก็บไปนี่อีก หลายว่าซั่น ใส่ละมือข้อย นี่ หลายว่าซั่น นี่ละจ้ะ เห็ดนางฟ้า ประเทศฟินแลนด์ ข้อยตั้งชื่อเองเด้พี่น้อง ชื่อเห็ดจักบ่ฮู้ บ่ฮู้ว่าเป็นชื่อเห็ด ชื่ออีหยังนะคะ แต่ว่าข้อยตั้งเอง มันแซ่บแบบนั้น ข้อยก็เลยตั้งเป็นชื่อแบบนั้นเนาะ โอเคค่ะ ทักทายนะคะ บ๊ายบาย โอ้ย เห็ดฝรั่งขี้นก กินจั่งใดก็บ่เบิดจักเทื่อเห็ดตัวนี้